আজকের আপনার উমরপুর টাইটেল মাদ্রাসার বাৎসরিক ওয়াজ মহফিলের লাস্ট, শেষ টাইম। উপস্থিত মুরব্বিয়ানে কেরাম, যুবক ভাই বন্ধুরা, স্টুডেন্ট ছাত্র ভাইরা এবং আলিম উলামায়ে কেরাম, scholar man, qualified man এবং পর্দার আড়ালে সম্মানিত মহতরমা আমার মা ও বোনেরা, আমরা সবাই মুসলমান, আমরার ধর্ম ইসলাম। শুকরিয়াতান কউক্কা আলহামদুলিল্লাহ। شکر نعمت از نعمت فزون‌تر، کفر نعمت از نعمت ضایع کند. আল্লার নিয়ামতর শুকরিয়া করলে আল্লায় বাড়াইয়া দেইন, নাশুকরি করলে টাইন্না নেইন, ছিন্না নেইন, শক্ত শাস্তি দেইন। ঠিক নি না ঠিক নায়? আচ্ছা, মুরব্বিয়ানে কেরাম, টাইম শর্ট, আপনারার সামনে মুখতসর একটা কথা কইয়া শেষ করলে আজানের সময় আইও, ঠিক না ঠিক না? এই দেশ আগে শাসন করতো ইংরেজ, লন্ডনি, ঠিক কি না ঠিক না? ইংরেজ দেশ শাসন করতো। ইংরেজ শাসন আমলে একটা বই লেখছে, নাম তার নাথুরাম। হিন্দু না মুসলমান? নাথুরাম হিন্দু না মুসলমান? হিন্দু। নামে বুঝা যায় না নি হিন্দু? নাথুরাম। নাম নাথুরাম, হিন্দু। বই লেখছে, বইর নাম history of Islam, ইসলামের হিস্টোরি, ইসলামের কাহিনী। আর বইর ভিতরে লেখছে নবীর বিরুদ্ধে, ঠিক কি না? এমন কইছে নবী characterless, bad habit, রসুলরে বদমাশ পর্যন্ত কইছে। কও নাউজুবিল্লাহ। বই যখন পাবলিসিটিং অইছে মার্কেটো, প্রিন্টিং অইয়া, বই পড়িয়া মুসলমানের শরীলো আগুন লাগছে। লাগার কথা নি না কথা নায়? মাতইন না কেনে আপনারা? মুসলমানের শরীলো আগুন লাগছে যে নবীর বিরুদ্ধে লেখছে। এই কারণে ভারতের বুকে টাউনে বন্দরে হরতাল, মিছিল, স্লোগান, নাথুরামের ফাঁসি চাই। কি চাই? ফাঁসি চাই। ফাঁসি। এই সময় সবে ফাঁসি চাইরা। অবশেষে এট লাস্ট মুসলমান করাচির হাইকোর্ট গিয়া মামলা করছে, আমরা নাথুরামের বিচার চাই, তার ফাঁসি চাই। ইংরেজ জজ বিচার করছে, বুঝছইন নি? প্রহসন, ইটা বিচার নায়। 2 বছরের জেল আর সামথিং জরিমানা, সামান্য জরিমানা। ইটা বিচার অইছে নি? আচ্ছা, 15 দিন বাদে নাথুরামে আপিল করছে, আপিলে খাল্লাস। এখন মুসলমানের কাটা ঘায়ে লবণ পড়ছে নি? কি মুসিবতো পড়লাম, কেউ মাতো না কেনে? কাটা ঘায়ে লবণ পড়লে ভালা লাগে না মজা লাগে? হ্যাঁ, আরো জ্বালা বাড়ে না কমে? জ্বালা বাড়ে, জ্বালার উপরে জ্বালা। ঠিক না ঠিক না? মুসলমানের শরীলো আগুন লাগছে, আরো বাড়ছে। এখন মিছিল, হরতাল, টাউনে বন্দরে, করাচি, লাহোর, ঢাকা, মানে ক্যালকাটা বেলকাটা সব জায়গায় মুসলমানে নাথুরামের ফাঁসি চাই, বিচার চাই। অবশেষে মুসলমান করাচির হাইকোর্টে আবার আপিল করছে। এইবার আপিল গ্রহণ করছে জজ এবং জানাইয়া দিছে, এত তারিখ নাথুরামের আপিল শুনানো হবে। ঠিক কি না? তারিখ পত্রিকাত আইছে, কাগজে পত্রে চতুর্দিকে জানাইয়া দেওয়া হয়েছে। আচ্ছা, শুক্রবার জুমার দিন করাচি জামে মসজিদো ইমাম সাহেবে ওয়াজ করছিলা। এখন বুঝা যায় ভারতের বুকে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামের মহব্বতদারি একজন উম্মত নাই, যেহেতু নাথুরাম এখনো দুনিয়াত আছে। যে ইমাম সাহেবে ওয়াজ করছইন, হাজারা জেলার, হাজারা ডিস্ট্রিক্ট, পাকিস্তানর এক ফুয়া থাকে, তার চাচার অসুখ, ওয়াকশপ চিনো না নি? দরজা জানালা বানায় বেটার বেটার দেখায়। ওয়াকশপ। 13 বছরের ছেলে, ক বছর? 13 বছরের ছেলে। হে ওয়াজ হুনিয়া আতুলা থইয়া বুকর মাঝে থাপ্পড়। ইমাম সাব, আমি আছি, আমার শেষ বিন্দু রক্ত দিয়াও দেখাইমু আমি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মহব্বতদারি একজন উম্মত। সুবহানাল্লাহ। এসকে আইছে নি? جس کے اندر نیند کو آتے نہیں، کبھی کبھی عشق رسول اللہ قابو میں رہتے نہیں۔ প্রেমের আগুন যার ভিতরে তার ঘুম নাই। ঠিক না, ঠিক না? আল্লাহর প্রেমিক রাইত ঘুম থাকি উঠি যায়। চুপে চুপে উঠো তুমি, রাইত যাচ্ছে চলিয়া, জায়নামাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ওইটা অইলো প্রেম। আর আমরার দেশের প্রেম, ফুলিন তুমি বাগাইয়া গুন্ডামি দিয়া। ঠিক না, ঠিক না? মুতির কদর বাদশা জানে, আরো জানে জৌহরি। মুতির কদর বাদশা জানে, আরো জানে জৌহরি। ফুলের কদর ভমর জানে, আরো জানে ফুলপরি। চামড়ার কদর সামার জানে, উলস খেতার মশরি। গাঞ্জার কদর বন্ডায় জানে, গুন্ডায় জানে, গুন্ডা। ঠিক না, ঠিক না? আমরা মুসলমান, আমরা জানি মুসলমানি। বলো জুরে, লা ইলাহা ইল্লাল্লাহ। জুরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। ঠিক না, ঠিক না? ও জিকির পড়ো মুমিনগণ, জিকিরেতে দিল রোশন, কলিমার সাথে মৃত্যু হবে জিকিরকারী যতজন। ও আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। ভাই বন্ধুরা আমার, 13 বছরের ছেলে, তার নাম আলিমুদ্দিন। নাম কি? আলিমুদ্দিন। হে তার বুকো থাপ্পড় দিছে, আমার শেষ বিন্দু রক্ত দিয়া দেখাইমু নবীর মহব্বতদারি উম্মত আমি। তার জেবো 5 টেকা আছে। দোকান থাকি বারইয়া করাচি মার্কেটো সিয়ালকুটের এখান ছুরি কিনছে 5 টেকা দি। সিয়ালকুটের ছুরি, তা বেচে বা। হবায় লাগাইলে বাওয়ালে কাঠর লাখান আওয়াজ দেয়। ঠিক না নি? তখন সিয়ালকুটের ছুরি এখান কিনিয়া আর কাপড় দি ফেঁচাইয়া আর তার সেলোয়ারের আপনার পকেটো ঢুকাইছে। পত্রিকায় যখন আইছে, অত তারিখ হাইকোর্টো নাথুরামের আপিল শুনানো হবে। মানুষ গেছইন, হেও গেছে গি, স্কুটি মুটি হুয়া। তার ছুরি ওখান লইয়া পকেটো হারাইয়া গেছে গি। এখন হাইকোর্ট উকিল বওয়ার বাদ পাবলিক বইবার চেয়ার আছে না নি, বেঞ্চি? পাবলিক বইছইন, আর হেও গিয়া বইছে। মানে 13 বছরের বাচ্চা, নাথুরাম তো চিনে না। মানে চিন্তা করে, আমি যদি কেউরে জিকাই নাথুরাম কেগু, হেরা যদি কয়, "তুই কুটিপুটি বাচ্চা, নাথুরাম দি কিতা করতে?" আউ দিয়া গিয়া তালাশ করিয়া পাইলাম ছুরি, তে আমি ধরা খাইলিমু। হাতে নাতে ধরা খাইমু, ঠিক নি না? ঠিক না? অউ সময় জজে কইছে, "নাথুরাম, তুমি আসামির কাঠগড়াত আছো।" এখন জজের সামনে মানুষ অইলে দাঁড়ায় না নি? মাতো না কেনে? কি মুসিবত, ঠান্ডায় ধরি দিছে। গুদাম মনে হয় টাইট অইছে কম। লক্ষ্য করো, এমনে দাঁড়াইছে। নাথুরাম, তুমি বই লেখবায়, রাইটার অইবায়, সাহিত্যিক অইবায়, আলোড়ন সৃষ্টিকারী বই লেখবায়, কিন্তু মুসলমানের প্রফেট, মুসলমানের নবী, উনার বিরুদ্ধে বই লেখছো, যার কারণে ভারতো আগুন লাগছে, লিমানে যাইছে না, তুমি তার উত্তর দাও। ধরছে নি ঠিক মতো? আলিমুদ্দিন চাইছে, চাইয়া কয়, "তুই শয়তান, নবীর বিরুদ্ধে বই লেখছস।" হ্যাঁ? এখন আলিমুদ্দিন জজের চেয়ারের তলেদি বিলাইর লাখান আস্তে আস্তে গেছে। গিয়াউ নাতুরার সামনে দাঁড়াইয়া উবা চাও, ছুরি দি ধইরা মারছে উবা উবা টান। যে সময় দিছে ঘষা, আর বাওয়ালি খাটলর লাখান আওয়াই দিছে, দুই টুকরা করি দিছে। নাতুরাম দুরুত্তি মাটিত পড়ছে। এখন আলিমুদ্দিন ছুরি আতো লইয়া কইছে, "বাগিরে হাজার হাজার মুসলমান অপেক্ষিত, আপনারা একজনে কউক্কা যে নাতুরামরে দুদকো পাঠাই দেওয়া অইছে, আমি আলিমুদ্দিনে।" ই খবর পাইয়া বাহির থাকি মানুষ, নারায়ে তকবীর জিন্দাবাদ, আলিমুদ্দিন জিন্দাবাদ, ঠিক না, ঠিক না? উঠছে। অখন জজ চাইতাছে, কয় হাইকোর্টো কুটিমুটি বাইচ্চায় মার্ডার করছে, ইটা তো কুনু ইতিহাসও নাই। ঠিক না, ঠিক না? অত পাওয়ার, মুসলমানের পাওয়ার আছে না নাই? মাতো না কেনে? কলিমা পড়নেওয়ালা মুসলমান পুরুষ কিংবা নারী হোক, বেটা কিংবা বেটি হোক, ফুয়া কিংবা ফুড়ি হোক, বুড়া কিংবা বুড়ি হোক, এক পাল্লাত উঠাইলে, আসমান আর জমিনের সব কিছু এক পাল্লাত উঠাইলে মুসলমানের পাল্লা ওজন অইবো। হায় রে হায়, ঠিকও কইতে রাজি নায়। ঠিক না, ঠিক না? আল্লাহ কোরআনে বলেছেন, "ফামান সাকুলাত মাওয়াজিনুহু ফাউলাইকা হুমুল মুফলিহুন।" যার নেকির পাল্লা ভারী হবে, সে কামিয়াব, পাস, ফার্স্ট ডিভিশনে পাস, লেটার পাইয়া পাস, স্কলারশিপ বৃত্তি পাইয়া পাস, এ প্লাসে পাস, ডাইনে তো আমলনামা দেওয়া হবে, বেহেশতের বিল্ডিংও পৌঁছাইয়া দেওয়া হবে। ঠিক না, ঠিক না? আমরা বেহেশতো আইতাম না দুজখো? বেহেশত মুসলমানের লাগি বানাইছইন না কাফিরের লাগি? হ্যাঁ, ই তো কাফিরের লাগি। ইটার বেরেলো দোষ না ইটা। বেহেশত বানাইছইন মুসলমানের লাগি। ঠিক না, ঠিক না? আমরা বেহেশতো আইতাম, নমাজ পড়া লাগবো না নি? বেহেশতের চাবি অইলো নামাজ। আসসালাতু মিফতাহুল জান্নাহ। নামাজ অইলো বেহেশতের চাবি, নামাজ অইলো বেহেশতের সুয়ানি। ঠিক না, ঠিক না? খুশু খুজু দর নামাজে বন্দেগা রা করদাই, জিন্দেগানি রা তে সুবর মিফতা জান্নাত করদাই, হর কে রা দর তরকে সওদা রাহে সিরাত করদাই, তসলিমি জিন্দেগি আবো গুর মনুবর করদাই, হেফাজতে ফরজে খুদ রা জো মুসলমা করদাই, রুজে মাশর রূপোশায়ে বাতু জান্নাত করদাই, কবুলে আহদে গুলামি হর কে রা দিল করদাই, ফেরদাউস জান্নাত রা ওয়ারিস বন্দেগা রা করদাই। ফেরদাউস বেহেশতের মালিক আমরারে আল্লায় বানাইবা। কের মাধ্যমে? আমলের মাধ্যমে। ঠিক না, ঠিক না? আমরার দেশো আমল নাই। বর্তমানে মুসলমান টকি মাথা দিতে রাজি অয় না। ঠিক না, ঠিক না? বর্তমান যে ফুয়াফুড়িন আধুনিক যুগর, ওবা যাও, আইল খাইটা তুমার মাঝে অনো নেগি, রুয়া রুইবার জাগা নাই। হাছা না মিছা? আর অনো নিয়া ড্রেন দে। আর গোর হুইয়া ধরে অনকে বাধা কত বেচা অনো। ঠিক না? হাছা না মিছা? তাহলে নবীর সুন্নত লইয়া ক্রিটিসাইজ করে না নি? নবীর সুন্নত লইয়া ক্রিটিসাইজ করে। গুরুস্থানো যখন যাইবো, লোহার গর্দা দি ফিরিস্তা লবাই দিবে, আর সোয়া বেটার বেটার দেখাই দা। তো গিয়া বুঝতে পারবে তোর জোয়ানকি কই যায়। উল্লু বুকের ফাঁকায় আছে উলা দিত চায়, পেশা চাচায় লাগাল পাইলে মুরমুরি দেখায়। বাইঙ্গন সার বেলকি বুঝা যায় রে, ঠিক না, ঠিক না? পীর সাবের নাম বাইঙ্গন শাহ। আমরার দেশো পীর সাব আছইন না নি? জটা শাহ, মোটা শাহ, ফান্দান শাহ, ফিজ্জান শাহ, গুঙ্গুর শাহ, বাইঙ্গন শাহ। ঠিক না, ঠিক না? ও জটা মোটা রাখিয়া যদি পীর অওয়া যাইতো, মেলামেলি সবার আগে পীর অইতো। গাত গুতু কইরা যদি পীর অওয়া যাইতো, গাড়ু বেনে সবার আগে পীর অইতো। লাল কাপড় গুম্বুর দিয়া পীর অওয়া যাইতো, দৌড়ের গুলা সবার আগে পীর অইতো। পীর অওয়া তো সুজা নি। হয় পানির মাঝে বাতি দিলে বাউ বাতাস তো লাগে না, আমরার পীরের গেছে মুরিদ অইলে অজু গোসল লাগে না। একবারে আল্লাহ, ইগু পীর না গুন্ডা? পীর না গুন্ডা? গুন্ডা পীর। ঠিক না, ঠিক না? আচ্ছা, লক্ষ্য করো, জজ চাইতাছে, কুটিমিটি বাইচ্চা high court murder করছে। জজে কইল পুলিশ অকলরে, "এই ছেলেটারে বান্ধো, অ্যারেস্ট করো।" পুলিশ অকলে আইয়া কইরা, "আলিমুদ্দিন সাব, আপনার ছুরি ফালাও, আপনারে ডর করে।" ভয় পাইবার কথা নি যে বেটায় মার্ডার করিলিছে high court. Police উলিশ মানবো নি? আচ্ছা, ছুরি ফালাইছে, তারা অ্যারেস্ট করছে। জজে কয়, "নিও না, আমি লেখিয়া দিমু, তোরা নিয়া জেলো ঢুকাইবা।" ঠিক কি না? জজে চিন্তা করে, অত বড় বীর মার্ডার করছে, ছেলেটারে মাতানি দরকার। অনে জজে চিন্তা করে, যে বেটায় high court murder করিলিছে, আমি যদি চেয়ারো বইয়া জিকাই তারে, কেনে ইটা করলায়, তে নি আমারে দিলা জুতা চালান। আমেরিকার ডব্লিউ বুশ, আমেরিকার ডব্লিউ বুশ প্রেসিডেন্টে জুতা চালান দিছলা না নি ইরাক? না দিছলা না? জুতা চালান দিছইন। কে দেওয়াইছইন? আল্লায় দেওয়াইছইন। আল্লাহ সর্বশক্তিমান। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, জজ লামিয়া জিকায়, "ওবা, তুমি মানুষটারে মারলায় কেনে?" "জজ সাব, আপনার পিছনে বড় ছবি যে ইটা কার?" বলে, "ইটা পঞ্চম জজ বড় লাটের ছবি। ইংরেজি সংবিধানো আছে, এই ছবির মধ্যে যদি কেউ বেয়াদবি করে, তার ফাঁসির অর্ডার। আর আসমান জমিন, সারা দুনিয়ার সব কিছু আল্লায় যার খাতিরে, সৈয়দুল মুরসালিন, রহমতুল্লিল আলামিনের খাতিরে আল্লায় বানাইছইন। নবীর বিরুদ্ধে বই লেখে, আর তুমি 2 বছরের জেল, মামুলি জরিমানা, আর আপিলে খাল্লাস। আমি তার বিচার করছি, ও জজ, তুমি আমার বিচার করিলাও।" লাগছে নি? মাশাআল্লাহ, শেষ। আজানের টাইম অই গেছে। আচ্ছা, রাখউক্কা। জজে লামিয়া জিকায়, "তুই মারলায়?" বলে, "আমি মারছি। অউ যে ছবির মাঝে বেয়াদবি করলে ফাঁসি, আর নবীর বিরুদ্ধে বই লেখে, তুমি 2 বছরের জেল আর মামুলি জরিমানা, আর হে আপিলে খাল্লাস। আমি তার বিচার করছি, তুমি আমার বিচার করিলাও।" সুবহানাল্লাহ, কথাটা শেষ। লক্ষ্য করো, এখন মুসলমানের বিচার দেরি নি? খারাপ খারাপ বিচার অই গেছে, আলিমুদ্দিনের ফাঁসির অর্ডার অই গেছে। এখন মুসলমান বড় বড় লিডার অকল, যে আলিমুদ্দিন স্বর্ণাক্ষরে আমরার ইতিহাস লেখিয়া দেখাইলো, আলিমুদ্দিনের ফাঁসি অইলে আমরা সহ্য করতে পারি না। তারা জেলো গিয়া কইলা যে, "আপনে দস্তখত দেইন, আমরা জেলো, আমরা লাইফ সাজার আবেদন করতাম, অ্যাপ্লাই।" আলিমুদ্দিন সাব কইন, "আমি দস্তখত দিতাম না।" বলে, "কেনে?" বলে, "আমার ফাঁসি অইতো, আমার আম্মা শহীদের আম্মা অইতা, আমার আব্বা শহীদের আম্মা অইতা, আর আমার গলার মাঝে ফাঁসি লাগাইয়া, ফাঁসির দড়ি লাগাইয়া কাইল হাশরের ময়দানো নবীজির সামনে আমি হাজির অইতাম।" সুবহানাল্লাহ। আর কেউ ডরাইয়া কিন্তু পারছে না। কদিন পরে আবার গেছইন। বলে, "এক কাম করো, আমরা জেলের বারা গেইটো মাতমু, আর একজনকে তারে টান মারি আঙ্গুলর টিপ লইমু।" আজকু যখন আবার গেছইন, তাইন কইরা, "আপনারা আজকে আবার আইছইন, আমি আর দস্তখত দিব না।" বলে, "কেনে?" বলে, "বিগত রাত্রে স্বপনে দেখি রমজান শরীফের মাস, একটা ইফতারের সময় প্রায় অই যার, একটা প্লেটো ইফতার নবীজির সামনে, একটা প্লেটো ইফতার হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুর সামনে, আর একটা প্লেটো ইফতার কুনু মানুষ নাই। আল্লাহর নবী আত দিয়া ডাকেন, 'আলিমুদ্দিন, ইফতারের সময় অইতেছে, আমি মদিনায় তুমার অপেক্ষায় আছি, তুমি তাড়াতাড়ি চলে আসো, তুমারে লইয়া ইফতার করতাম।'" মাশাআল্লাহ। মান রাআনি ফাকাদ রাআনি। আল্লাহর নবী বলেন, "আমারে যে স্বপ্নে দেখছে, আমারে স্বপ্নে দেখছে, শয়তান আমার নমুনা দেখতে ধরতে পারে না। যে নবীজিকে স্বপ্নে দেখবে, সে দুজখের আগুনে কখনো জ্বলবে না।" মাশাআল্লাহ, মা আলাইনা ইল্লাল বালাগ।